당신의 삶을 바꾸는 토크쇼 정치합시다. 자, 2020년 새해 새 마음으로 인사드립니다. 올해는 국회의원 선거가 있는 정치적으로 아주 중요한 해입니다. 그래서 우리 시청자 여러분들도 저희 정치합시다 좀 많은 애청 부탁드리겠습니다. 자, 오늘 시작하기에 앞서서 또 한 분을 소개해드려야 되는데요. 자, 지난 시간에 또 함께해 주셨던 유시민 이사장님, 네, 안녕하세요. 네, 그리고 우리 박형준 교수님, 네, 안녕하세요. 그리고 허진모 작가. 안녕하십니까? 네, 우리 세 분과 함께 오늘 주제 또 특별한 이야기 나눠주실 또 특별한 게스트를 저희가 초대했습니다. 아마 다들 기억하실 거예요. 그 최순실 게이트 청문회에서 핵사이다 발언으로 주목을 받으셨던 분입니다. 자, 주진영 전 한화투자증권 대표님 자리해 주셨습니다. 안녕하세요. 안녕하세요. 네. 저희 정치합시다 좀 보신 적 있으세요? 조금씩 봤어요. 조금씩이요. 네. 어떻게 오늘 이 자리가 불편하지는 않으실까요? 아니 그렇지는 않습니다. 네, 이렇게 말을 아끼시는 분이 저는 저리톡에서 몇 번 뵀었거든요. 근데 그때도 역시 방송에서 굉장히 속 시원한 말씀을 많이 하시던데, 네, 오늘 어떤 각오로 저희 프로그램에 임하실지 궁금해요. 각오로 오라니까 오는 거지. 뭘 각오식이나. 글쎄요. 네. 오늘 저희가 이제 주제에 딱 어울리는 분을 모신 게 우리 주 대표님은 존스홉킨스 대학에서 경제학 박사 과정을 수료하셨고, 그렇죠? 그러면서 이제 실무와 이론을 겸비한 경제 전문가, 또 이제 경영인이시죠. 네, 기업인 출신이신데 경제 개혁에 굉장히 또 관심이 많으시다고 합니다. 또 오늘 어떤 또 주옥 같은 말씀을 이렇게 또 펼쳐 놓으실지 굉장히 기대가 됩니다. 네. 그 약간 핵사이다 발언 이런 걸로 유명하시기 때문에 저는 사실 오늘 좀 긴장이 돼요. 좀 안 그러세요? 괜찮으세요? 네. 좀 까칠하실 거예요. 각오하고 나왔습니다. 제가. 글쎄요, 예, 그 눈빛이 좀 예사롭지 않다는 좀 느낌이 있는데, 네, 저도 오늘 잘 모실 테니 저에게는 너무 까칠하게 좀 하지 올려놓고 막 말아주세요. 올렸다 내렸다 이렇게 품평이 많어. 자, 새해 또 여러분들 아마 소원을 많이 비셨을 텐데 뭐 대충 다 그런 거 아닐까요? 월급도 좀 오르고 장사도 잘 돼서 살림살이가 좀 좋아졌으면 하는 바람. 그래서 오늘은 좀 특별히 우리가 먹고 사는 일, 경제 이야기를 본격적으로 나눠보겠습니다. 자, 경제와 정치가 어떤 관계고 또 우리 사회의 화두인 그 불평등 문제 어떻게 우리가 바라봐야 되고 또 해결점은 없는지 본격적인 이야기 지금 시작합니다. 자, 경제가 뭐 좋으냐 나쁘냐를 이제 판단하는 게 굉장히 중요한 게 우리 국민의 삶과 직접적인 관련이 있기 때문일 텐데요. 그래서 그 정부의 경제 성적에 아마 많은 분들이 관심을 갖고 계실 겁니다. 우리 주 대표님, 그 요즘 뭐 신문 칼럼이나 SNS를 통해서 그 현 정부 경제 정책에 대한 이야기들을 굉장히 많이 하고 계시는데 제가 먼저 얼마 전에 SNS에 올리신 글 한 편을 좀 소개해 드릴게요. 자, 문재인 정부는 가계부채와 부동산 문제에 대해선 일하는 척하기만 하면서 정치 공학적 주판 알만 튕기고 있다. 정권 초기에 적극적 재정 확대와 조세 개혁, 복지 강화와 같은 전공법은 회피하고 소득 주도 성장론, 공공부문 정규직 확대 등 격가지에 빠져 시간을 보내고 있다. 별다른 성과가 나지 않자 이제는 현상 유지에 주력하기로 결정한 후 이를 감추기 위해서 혁신을 입에 달고 산다. 자, 이런 글입니다. 글도 굉장히 톡톡 튀네요, 그죠? 까칠하죠? 나는 굉장히 누겨서 말한 건데. 근데 예전에 그 민주당의 경제 정책 자문도 하고 그러셨잖아요. 근데 뭔가 이렇게 네. 그 이 현 정부가 공약과 다른 길로 가고 있다고 생각을 하시는 건지 그런 게 많죠. 어떤 점에서 그렇죠? 한두 가지가 아니죠. 한두 가지가 한두 아니라. 가지가 아니다. 그러면 오늘 계속 이제 경제 얘기하면서 그걸 좀 하나하나 좀 짚어주실 건가요? 네. 오늘 박 교수님 편하실 것 같아요. 글쎄 저 할 말이 별로 없을 것 같아요. 약간 네. SNS 쓰신 글에 뭐 정답이 다 있네요. 아, 그래요? 네. 뭔가 그렇게 이렇게 말씀하실 줄 알았어 내가. 오늘 아군을 만나신 그런 느낌. 글쎄 아군일지는 모르지만 끝까지 가봐야 합니다. 그렇죠? 이렇게 또 칼도 숨겨놓으셨을지 모르죠. 네. 자, 다른 분들 좀 생각은 어떠신가요? 우리 문재인 정부 경제 정책에 대해서 조금 이렇게 성적표를 준다면 누구부터 좀 들어볼까요? 뭐 이사장님 성적표는 아니 좀 우리 허 작가. 예, 허 작가는 좋네요. 몇 점? 네. 네. 저는 경제에 대해서 잘 몰라서 네. 경제나 경제 정책에 대해서는 잘 모릅니다. 그럼 아마 이 질문에 대해서는 그냥 국민의 한 사람으로서밖에 대답을 못할 것 같은데요. 저는
잘 모르겠습니다. 그런데 진짜 모르는 것 같네요. 네네네. 네. 지금 어떠냐고 저한테 물으신다면 네. 저는 굉장히 어렵습니다. 어렵고 네. 저번에는 더 어렵고요. 저번에는 더 어려웠습니다. 많은 사람들이 저는 지금이 제일 어렵다. 갈수록 더 어려워진다라고 얘기하는데 거기에 대해서는 굉장히 반대라고 생각을 하고요. 그리고 좀 역사를 공부하는 사람으로서 한 몇십 년 단위로 이렇게 보았을 때 분명히 나아지고 있고 네. 그리고 저는 경제 위에 정치가 있다고 믿는 사람이거든요. 그 정치가 좀 더 투명해지고 있다고 믿기 때문에 지금 저는 낫다고 자신 있게 이야기하고 싶습니다. 마누라한테 좀 미안한데. 네. 잘 모르신다더니. 네. 네, 뭔가 이렇게 알면 큰일 나겠는데. 네. 그렇죠. 좀 더 알면 좀 더 세게 좀 얘기했을 것 같은데. 저희가 지난 그 여론조사 결과 이제 같이 풀어보면서 분야별 평가도 했었어요. 근데 뭐 일자리나 무슨 부동산 정책 이런 쪽에 있어서 이렇게 불만들이 좀 많은 걸 느꼈었는데, 글쎄요, 경제 분야의 점수라고 해야 될까요? 뭐 박형준 교수님은 어떻게 평가하시는지? 이게 우리가 총량 네. 지표로 경제를 이제 평가하는 방법이 있고 네. 실제로 자기 체감으로 이 경제를 느끼는 방법이 있잖아요. 근데 체감으로 느끼는 거는 집단마다 다 다르죠. 사실 이 정부 들어와서 대기업이나 공공 부문의 근로자들은 어떤 의미에서는 뭐 나빠진 게 없죠. 52시간 노동됐지 뭐. 그리고 그 임금도 그들은 별로 떨어진 게 없어요. 그러니까 이 정권에 어떻게 보면 가장 중요한 지지 기반이기도 하죠. 그 사람들이 역설적으로. 근데 그 사람들이 오히려 전체 근로자의 를 보면 한 상위 20% 안에 들어가는 거예요. 그러니까 우리나라에 조금 역설적인 게 그런 어떤 상층 근로자들이 현재의 진보 세력을 지지해요. 그리고 오히려 지금 자영업자라든지 이런 분들은 이 정부 들어와서 그냥 거의 폭망했다고 얘기를 할 정도로 어려워졌죠. 그러니까 그분들의 입장에서는 그분들이 사실 지난번에는 이 정권을 지지를 많이 했는데 지금은 그분들은 지금 많이 돌아섰겠죠. 네. 총량 지표로 보면 저는 뭐 대한민국이 지난 20, 30년을 다른 나라와 비교할 때 나쁘지 않았다고 생각합니다. 예를 들어서 1995년에 일본의 국민소득이 43,000불인데 네. 작년 2018년에 41,000불이에요. 20년 동안 하나도 안 변했어요. 네. 근데 우리하고 이제 비교할 수 있는 나라가 뭐 여러 나라 있겠지만 이스라엘 같은 경우가 1995년에 17,000불이었는데 지금 한 43,000불 되거든요. 근데 우리나라가 그 당시에 13,000불이었는데 지금 2018년 기준으로 볼 때 3만 불이 넘었잖아요. 그러니까 우리나라도 선전한 거라고요. 전반적으로는 흐름. 근데 이제 문제는 지금 여기에서 그 변곡점에 왔다. 이런 그 느낌을 주는 거죠. 꺾이고 있는 그것도 특히 이제 2019년에 와서 네. 그 징후들이 굉장히 많이 드러나고 특히 그 명목 성장률이 OECD 36개국 가운데 우리가 최하위권에 머물렀다는 건 작년 2019년에 미국 경제도 좋았고 전반적으로 물론 미중 갈등 때문에 좀 영향을 받긴 했지만은 우리와 관계되는 경제들이 별로 나쁘지 않았어요. 네. 근데 우리가 유독 나빴거든요. 이거는 우리가 원인을 밝혀서 이걸 제대로 치유하지 않으면 네. 우리가 바로 그런 일본의 길로 가는 장기 침체의 그런 길로 가는 것 아니냐 하는 우려는 분명히 할 수 있는 시점이라고. 그러니까 이제 이번 정권에 와서 이게 경제 성장률이 변곡점을 찍었다는 얘기는 이번 정권에 대한 어떤 경제 정책 평가는 이렇게 박하게 주시는 거예요, 그죠? 당연하죠. 당연하죠. 자, 저는 뭐 이사장님. 네. 우리 박형준 교수가 좋게 얘기하는 걸 한 번도 본 적이 없으니까 그래도 내가 오늘 당연히 굉장히 예측했던 대로 상대적으로 말씀을 좋게 하셨고. 얘기한 건데. 그런 것 같고 이제 아까 박 교수 말씀에도 있었지만 사실 5천만 명이 살아가는 경제니까 이게 어떤 상태인지를 우리가 한눈에 이렇게 만져보거나 눈으로 확인하거나 이렇게 할 수가 없어요. 그래서 데이터를 보는 건데 네. 특히 거시 데이터. 근데 이제 약간 저런 데이터들이 남의 일처럼 느껴질 수도 있죠. 왜냐하면 내가 실제로 살면서 느끼는 어떤 경제 상황은 적어서 일부이긴 하지만 저기에 나타나지는 않기 때문에 사람에 따라서 저렇게 나쁜가? 저보다 훨씬 나빠. 이런 이제 판단들을 할 수 있을 거라고 봐요. 근데 이제 본격적으로 우리가 좀 경제 문제에 대해서 논의하기 전에 제가 한 가지 좀 강조를 해서 말씀드리고 싶은 게 있는데
무슨 말을 하려고 저렇게 예. 또 물들여. 아니 그게 저희 다 지금 숨죽이고 있습니다. 예. 네. 이게 좀 네. 알기가 어려워요. 그러니까 알기 어렵기 때문에 우리가 한편으로는 내가 내 비즈니스 혹은 나의 직장 생활에서 느끼는 걸로 판단을 또 형성을 하고 네. 동시에 이게 맞나 의심스럽거나 딴 사람은 어떤가 보려고 할 때 저런 데이터를 이제 보기도 하고 이렇게 돼요. 그래서 이게 잘 안 보이는 거고 전체를 한꺼번에 조망해 볼 수가 없고 또 나쁘거나 좋거나 하는 상태는 분명히 있지만 그걸 확실하게 이렇게 수치로 또 확인하는 것도 어려워요. 우리가 보는 모든 데이터들도 불완전한 거거든요. 그래서 약간 앞으로 이 문제에 대해서 논의를 할 때 다른 이슈와 달리 이 경제 이슈는 사실 확실성이 굉장히 떨어지는 거기 때문에 좀 여유를 가지고 이야기를 나누면 좋지 않을까. 일단 방음악을 하나 쳐놓죠. 네. 무슨 여유? 무슨 날이에요? 여유 있게 하자. 아니 근데 굉장히 나는 애매모호하게. 저기 이 사장이 한 네. 번도 네. 현 정부 경제 정책을 나쁘다고 얘기한 걸 들어본 적이 없는데 네네. 지금 그 말씀을 들어보니까 조금 애매하게. 애매하게 약간 그쵸, 이제 이렇게 그 빠져나갈 일보 구멍. 그렇죠, 바로 그거지. 아니, 박 교수님이 제가 그 유튜브 방송이나 라디오 출연이나 텔레비전 토론 나와서 제가 이 문재인 정부 3년 차의 경제 정책의 결과나 이런 거에 대해서 이제 비평한 거를 안 챙겨 보셔서 그래요. 예. 그래요. 글쎄 제가 보기에도 최근 들어와서는 조금 아쉽다든가 안타까운 레저베이션 보통 그런 걸 많이 좀 표현을 하는 것 같던데. 원래 그랬어요. 네. 아 그래서 그래서 저는 이 사장님이 그래도 대략 뭐 몇 점이다 좀 수치로 좀 표현해 주시면 어떨까 싶은데 대략. 지금 수치를 아무도 말 안 하고 있어요. 네네. 근데 왠지 저 이 사장님 좀 한번 제가 말하는 마음속에 거는 있는 점수가 있을 텐데. 예, 별로 현명치 않은 것 같아요. 아 그래요. 예, 왜냐하면 제가 무슨 말을 해본들 쟤는 문재인 대통령 지지하잖아. 그러니까 저렇게 정실로 그 학점 평가를 네. 아는 사람이라고 그렇고 후하게 여기 했을 거예요. 왜 나왔어? 나온 김에 말해. 남들이 너무 박하게 하면 그건 아니라고 말하려고 나왔죠. 자 그러면 우리 주 선생님께서 한번 이렇게 좀 헥사이다 발언으로 몇 점밖에 안 된다 혹은 몇 점이나 아까도 된다. 자꾸 헥사이다 헥사이다 네. 하면 굉장히 부담스러워. 모든 네. 말을 다 헥사이다처럼 해야 될 것 같아서. 근데 네. 저는 이렇게 말씀드리면 좋을 것 같아요. 뭐냐면 한 나라의 경제는 그 정부 하나가 이렇게 막 좋게 하고 나쁘게 하고 그럴 수 있는 건 아니에요. 훨씬 더 그렇게 생각하면 뭐 경제 활동을 하고 모든 사람들은 뭐 넉넉고 있는 건 아니잖아요. 그러니까 굉장히 많은 영향이 외부 영향, 내부적인 영향 뭐 여러 가지가 겹쳐 있는데 근데 이제 우리가 경제에 대해서 얘기를 할 때는 사실은 경제에 대해서 말하는 건지 경제 정책의 성과에 대해서 말하는 맞습니다. 건지 네. 분리를 할 필요가 있다고 봐요. 근데 아까 지금 질문이 네. 경제 상황에 대해서 물어보는 것인지 네. 경제 정책에 대한 평가를 물어보는 것인지가 지금 네. 확실하지가 않아요. 경제 정책이라고 말씀드린 것 같은데 이제 그래요. 약간 네. 우리가 이렇게 사고하면서 좀 혼용이 되는 것 같아요. 네. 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 그래서 예를 들면 경제 성장률 하나만을 갖고 그러니까는 그 정부가 잘했다 못했다 말하는 것도 적절하지가 않고 마찬가지로 경제 정책이라고 하면은 우리가 구체적으로 경제 정책을 무엇을 했고 그것에 따른 성과는 어떻다고 보느냐는 쪽으로 얘기를 하는 것이 좋을 수도 있는데 그래서 우리가 조금 좀 분간할 필요가 있다. 그렇지만 그러니까 제가 이제 얘기를 들어서 제 아까 그 글에 대한 SNS 글이요. 인용을 하신 것은 저는 경제에 대해서 말을 하는 것이 아니라 네. 경제 정책의 방향과 실질적인 성과에 대해서 말하는 네, 거였다. 그렇게 보시면 되겠습니다. 알겠습니다. 사실 첫 번째 질문부터 몇 점이냐고 이렇게 여쭤보는 것 자체가 좀 의문인 것 같긴 했었어요. 그래서 지금부터 좀 차근차근 그 답을 얻기 위해서 좀 단계 밟아 가볼까 하는데 자 그렇다면 우리 과거 정부는 어땠는지 좀 보도록 하겠습니다. 뭐 두 가지 정도가 딱 떠오르는데 외환 위기 책임론이 대두됐던 이제 김영삼 정권 그리고 이제 부동산 정책 실패로 인해서 뭐 경포대라는 얘기까지 들었던 경제를 포기한 대통령이라는 얘기까지 들었던 이제 노무현 정권 이 두 정권이 좀 그 혹독한 평가를 받았던 경우가 아닌가 싶어요. 그 여러분들이 생각하시라면 여러분들 생각으로는 경제 그 성적으로는 굉장히 우수했다 혹은 좀 많이 부족했다라고 꼽는 정권이 있으신지요? 근데 지금 아주 중요한 말씀을 하셨는데 모든 그 경제 상황이 경제 정치 그러니까 정부의 탓으로 돌리는 건 그건 이제 맞지 네네네. 않죠. 그러니까 대외적인 요인이 크게 작용할 때 성장률이 낮은 경우도 있고
또 대외 경제 여건이 굉장히 좋았는데 우리가 그걸 차고 올라가지 못한 경우도 있고 그러니까 그런 거를 종합적으로 봐야 되고 지금 또 경제가 개방 경제 체제이기 때문에 네. 정부가 그런 어떤 그 통제할 수 있는 범위라는 게 한정이 돼 있잖아요. 그러니까 그런 걸 전제로 하고 얘기하더라도 네. 정부가 해줘야 될 일은 그런 어떤 경제가 막힌 곳 이런 것들을 뚫어주는 역할이잖아요. 네, 네. 그래서 거기에서 촉진제를 주든지 아니면은 그것을 한 단계 새로운 방향으로 이렇게 그 방향을 틀어주든지 그게 뭐 혁신이면 혁신이 되겠죠. 근데 이제 그 역할을 제대로 했느냐 안 했느냐 이걸 기준으로 봐야 되죠. 그런 면에서 보면은 저는 김영삼 정부 때 그 뭐 이렇게 그 종합금융이라든지 이렇게 금융자율화를 너무 쉽게 해서 그거로 인해서 나중에 이제 과잉 투자 문제나 이런 것 때문에 외환위기 또 동남아 외환위기하고 결합해서 외환위기를 맞아서 굉장히 실패한 정부처럼 얘기하지만 사실 김영삼 정부에서 못한 것도 많지만 잘한 것도 굉장히 많다고요. 금융실명제 같은 거. 금융실명제, 네. 그리고 그 당시에 세계화나 정부화 그 흐름 속에서 뭔가 그 흐름을 타려고 노력했던 여러 가지 어떤 경제개혁 조치들은 또 그에 걸맞는 실패는 했지만 노동개혁 같은 것도 그 당시에 이제 시도가 됐던 거죠. 뭐 또 복지개혁도 그 당시 또 교육개혁도 그 이게 다 경제랑 연관이 돼 있는 네네. 거니까. 그러니까 제가 보기에는 김영삼 정부가 모든 분야에 사실은 그런 어떤 경제의 그 패러다임 전환을 위해서 노력은 가장 많이 한 정부인데 결과적으로 외환위기를 맞았기 때문에 실패한 정부로 평가를 받는 거죠. 예. 근데 이게 경제 어떤 실정이 곧 정권 교체로 이어진 경우잖아요. 그렇죠? 여기는 김영삼 네. 정권도 그렇고 노무현 정권도 그렇고 이제 그런 면에서 뭐 그런 걸 봤을 때 어떤 평가를 내릴 수 있는지. 네. 근데 이제 네. 그 각 정부별 경제 성적표를 네. 이제 우리가 생각할 때는 하나 염두에 둬둘 게 아까 이제 주 대표께서 중요한 지적을 하셨는데요. 그러니까 경제 상황이 어떠냐 이거하고 이 경제 상황에 대해서 정부의 정책이나 이런 것들의 이 성적을 어떻게 매길 것인가는 좀 다른 문제라고 봐요. 우선 이제 뭐 우리 경제가 어렵다고 하지 않은 시기는 거의 없죠. 외환위기 직전에 몇 년 정말 미친 듯이 소비할 때 그 위기가 코앞에 와인지도 모르고 그 환율도 엄청나게 이제 우리 원화 가치가 높았고 해외여행들 막 자유화돼서 엄청나게 나가고 이랬을 때 단군 일의 최대 호황이라는 얘기가 돌았던 1995년 전후 그때가 이제 이 얘기가 별로 없었을 때고요. 위기 직전에. 나머지 모든 시기는 제가 어렸을 때부터 지금까지 계속 우리 경제 어렵다는 얘기만 들은 것 같아요. 객관적으로는 되게 잘해왔는데 이 정도면 세계적으로 보면. 그래서 최근 상황을 이렇게 보면 어렵죠. 그것은 지표로도 나타나는데 우선 경제 성장률이 재작년에는 약간 그래도 괜찮았지만 작년에 이제 2% 수준으로 잠정 통계지만 내려왔고요. 그게 우선 성장률이라는 게 아주 중요한 거시 경제 지표로 우리가 인정을 하기 때문에 일단 중요하다고 보고요. 두 번째는 세부적으로 들어가서 누가 어려웠냐. 모두가 같이 어렵다면 또 견딜만 해요. 근데 누구는 괜찮은데 나만 어렵다 이러면 되게 견디기 어려워지는데 보면 역시 이제 중소영세 자영업 쪽이 우선 종사자 숫자가 굉장히 빠른 속도로 지금 줄어들고 있어서 어렵다는 게 객관적으로 보이는 거고요. 그다음에 이제 40대 고용률 이런 게 좀 낮게 나타나요. 일자리 숫자가 문제가 아니고 인구 변동이 계속 있기 때문에 일자리 숫자보다는 고용률이 중요한데 40대 고용률이 이제 좀 다른 연령층에 비해서 낮다는 건 그 굉장히 자녀들도 있고 이런 가정들이 어려움을 겪고 있구나 우리 느낄 수 있고요. 근데 이제 분배 지표 자체는 이제 그럼 또 하나의 지표가 전체적으로 이렇게 성장했는데 다들 골고루 잘 살아졌냐 이렇게 본다면 상황은 시장 상황은 그렇지 않았지만 대체로 가처분 소득 기준으로 보면 최근 들어서 조금의 개선 조짐은 있다. 데이터상으로는 그렇게 나와요. 네네. 이제 그런 게 대체로 지금 이제 상황이고 왜 이렇게 됐느냐는 원인은 여러 가지가 있으니까 또 따져봐야 되고요. 네네. 그다음에 이제 이것이 정부의 정책 실패 때문이냐? 그렇지 않으면 정책은 효과가 있었지만 실제로 악화되고 있는 이 상황을 악화시키는 여러 요소들 원인들에 대해서
올바른 대처를 했지만 충분치 않았기 때문에 여러 가지 능력의 부족이라든가 이런 것 때문에 이렇게 된 거냐 아니면 경제 정책의 방향 자체가 잘못됐느냐 이건 한번 따져볼 만한 주제라고 보고요. 네. 이 원인을 어디에다 놓고 보느냐에 따라서 그 총선에 미치는 영향이 그렇죠. 네. 크리라고 봐요. 그렇죠. 저도 이제 성인이 돼서 느꼈던 게 한 번도 우리 경제가 좋다라는 들어본 적이 없었던 것 같아요. 그래서 이제 저희 같이 그냥 뭉뚱그려서 이렇게 그냥 느끼는 사람들 입장에서는 그 성장률을 좀 보게 돼요. 네. 역대 정권의 성장률을 이렇게 보면 김영삼 정권은 7.8이었는데 그 이후에는 이제 5, 4, 3, 2%대로 쭉 떨어지는 모습을 보잖아요. 아, 그래서 다들 이렇게 경제가 어렵구나 그런 얘기를 하는구나 이제 성장률을 통해서 느낍니다. 네, 우리 주 선생님 경우에는 나 주 선생님의 말이야. 우리 주 대표님은 주 선생님 괜찮아요. 괜찮아요. 네. 좋은데 왜? 본인이 원하잖아. 예, 우리 그렇잖아. 주신영 선생님께서는 주 선생님 하니까 주님. 그러니까 아니면 이렇게 주 선생님 말. 근데 아무튼 우리 주진영 선생님이 보시기에는 어떤 그 역대 어떤 정부의 그 경제 평가 어떻게 보시는지 어떤 정권은 어땠다. 네. 김영삼 정권은 사실은 이제 선진 경제로 가기 위한 여러 가지 그 숙제를 안 하다가 안 하는 것 플러스 오히려 이제 그 당시에 엄청나게 대출을 늘렸거든요. 네. 그래서 이제 신용 팽창에 의한 호황을 누리다가 이제 한 대 이제 쥐어 맞은 정부거든요. 그 맞아 빚잔치 하다가 망했다 그런 뜻이죠. 쉬운 말로. 그 어려운 과정에서 들어온 김대중 정부는 그 정도면 뭐 상당히 잘 한 거죠. 그 정도면. 근데 이제 후반기에 가서 이제 부동산 버블의 씨앗을 뿌리고 나가는 바람에 그걸 또 노무현 정권이 이제 뒤집어 썼죠. 그러고 나서 사람들이 많이 이런저런 뭔가 정책적인 무슨 개혁을 할 건 줄 알았는데 별로 뭐 한 것 없이 그냥 지지부진하다가 그냥 끝났어요. 그렇지만 특별하게 잘한 게 없다라고 할 수만은 왜냐하면 나름 또 지금도 이제 우리가 쓰는 여러 가지 복지 정책의 씨앗을 그 당시에 좀 뿌려놓은 게 있으니까 충분하지 않았다 하더라도 거기에 비해서 이명박 씨는 뜬금없이 감세를 들고 와가지고서는 남의 나라 얘기를 갖다 갑자기 우리나라 다리에다 갖다 놓고 긁는 짓을 하는 바람에 사실 저 양반은 4대강 말고 뭘 했는지 사실 지금 기억이 잘 안 납니다. 여러분들도 어떠신지 모르겠는데 나름 또 경제 대통령이라고 뽑힌 분이시잖아요. 건설 회사 사장이지 경제 대통령이라고 하는 게 이제 우파 포퓰리즘에서 네. 조중동이 하던 소리를 이제 넘어간 거고요. 네. 박근혜 정부도 사실 조세 쪽에서 조금 테크니컬리 조정을 좀 한 거 말고는 한 게 정말 없는 정부예요. 그러니까 어떻게 보면은 잃어버린 경제 정책만으로 치면 사실은 잃어버린 10년은 이명박 5년, 박근혜 4년, 9년에 해당되지 않나. 그 당시에 구조적인 정책적인 개혁을 이룬 것이 거의 없으니까요. 반론 좀 주 해주시면. 선생님이 네. 처음에 굉장히 합리적으로 말씀을 하셔서 진짜 아버님 그런 줄 줄 알았더니 지금 평가하시는 거 보니까 경제적 평가가 아니라 완전히 정치적 평가를 하고 계시구나 그런 생각을 했어요. 그러니까 노무현 정부가 저는 잘못하지 않았다고 생각합니다. 노무현 정부가 세계 경제가 굉장히 좋을 때예요. 근데 이제 거기에 걸맞는 정말 어떤 변화를 일으켰느냐 그거는 우리가 좀 다시 볼 필요가 있지만 그다지 뭐 이렇게 저는 선전한 정부라고 봅니다. 또 뭐 한미 FTA도 했고 뭐 여러 가지 필요한 조치들을 했고요. 이명박 정부에 대한 평가가 굉장히 객관적이지 않으신 게 글로벌 금융위기 왔을 때 글로벌 금융위기를 극복하는 과정에서 대한민국이 전 세계에서 제일 잘 극복했다는 거는 세계은행 그리고 IMF 모든 평가에서 또 지표로도 그대로 나와요. 그러니까 그런 거는 객관적으로 인정을 해주고 네. 평가를 해주는 게 맞고요. 물론 이명박 정부도 처음에 예를 들어서 747이라든지 조금 허황된 공약이죠. 그러니까 그런 어떤 그 공약을 내건 거는 저도 그거는 적절치 않았다고 그때 보지만 같이 있으시는 거 아니에요? 아 있었어요. 그때 네, 뭐라고 하셨어요? 그때 저도 747에 대해서는 처음에 반대를 좀 했죠. 근데 뭐 이거는 뭐 내가 반대를 했다 안 했다 그런 게 중요한 게 아니고 그 공약으로서는 뭐 그게 그럴듯하긴 했지만 사실을 저기도 보면 알지만은 우리가 그 경제 성장률이 저렇게 떨어지는 거는
우리나라 그 잠재 성장률이 전반적으로 떨어지는 거에 네. 거의 수렴하는 겁니다. 네. 그러니까 김영삼, 김대중, 노무현, 이명박, 박근혜 정부에서 저는 뭐 약간의 잘했고 못했고 이런 차이는 있지만 한국 경제를 전반적으로 이끌어오는데 큰 대가가 없이 끌고 왔다고 생각을 해요. 다만 그 정부가 더 잘할 수 있는 것을 못했다. 네. 이런 평가는 얼마든지 가능하고요. 그런데 제가 우려하는 거는 문재인 정부 들어와서 저 꺾어지는 그 힘이 더 심화될 가능성이 있다. 왜 그렇게 생각을 하느냐면 정책이 경제에 미치는 효과가 이전 정부보다 이 정부 들어와서 굉장히 심해졌어요. 그건 왜 그러냐면 이전 정부들은 노무현 정부조차도 시장을 굉장히 중시하는 정책을 썼거든요. 그런데 이 정부 들어와서 시장을 잡으려고 해요. 시장을 어떤 형태로도 자기의 어떤 이 그 목표를 가지고 잡으려고 하다 보니까 정책이 시장에 미치는 영향이 과거보다 훨씬 크게 나타나고 그게 긍정적으로 크게 나타나기보다는 부정적으로 크게 나타나는 측면들이 지금 이게 현실로 보이니까 또 시장 자체가 그런 어떤 자기 활력을 갖고 그 스스로 이게 그 높은 투자 의욕을 가지고 이렇게 굴러가는 그런 메커니즘들이 이렇게 죽게 만드는 이 정책들을 쓴다는 게 시장의 평가거든요. 그러니까 그런 어떤 것들이 문재인 정부 들어와서 우리가 정말 저런 하강 곡선이 더 심해지고 심지어는 장기 침체 국면으로 들어가는 것 아니냐 하는 우려를 갖는 거예요. 근데 사실 그 정부의 성장률이라는 게 전 정권의 경제 환경, 어떤 유산을 받았냐에 따라서 좀 달라지는 거잖아요. 그러니까 정말 우리가 5년 뛰어서 경제 평가를 한다는 게 쉽지 않은 것 같아요. 근데 조금 박 교수님께서 저 말의 그 취지를 오해하신 것 같은데 우선 첫 번째로 이명박 오늘 정권이 이렇게 되겠네. 좋아. 누가 이렇게 보면 어머. 너무 편일 거라 좋아한다. 생각합니다. 아니 내가 무슨 말을 하려고 그랬거든. 네. 그럼 이게 그럼 먼저 하세요. 이명박 정권이 그 당시에 있었던 세계 금융 위기를 잘 매니지하는 것을 제가 관가한 것은 제가 실수했어요. 그건 맞는데 제가 말하려는 포인트는 매니지를 관점에서 또는 경쟁 성장률 관점에서 평가를 하는 것이 아니라 하나씩 하나씩 그 단계별로 우리 경제가 뭔가 했어야 되는 네. 개혁을 얼마만큼 했느냐라는 기준으로 말씀을 드렸다고 이해를 하시면 좋겠습니다. 네네. 예. 그 제가 좀 더 보충을 하면 이제 꼼꼼히 따지면 사실 저 지표 성장률 지표를 가지고 각 정부의 경제 정책을 평가하기 좀 어려워요. 왜냐하면 김영삼 대통령 임기 막판에 IMF 외환위기가 터져서 그 다음 해에 경제 성장률이 마이너스를 기록했잖아요. 그거는 김대중 정부 성적표로 넘어가요. 네. 그렇죠? 그럼 한번 팍 내려가고 나니까 그다음엔 또 두 자릿수 퍼센티지 성장을 그다음엔 또 했어요. 그래서 이제 IMF 외환 위기라는 것을 껴안고 5년을 이제 국가 운영을 하고 나서 성적표가 저거잖아요. 그다음에 노무현 정부 때 이제 부동산 버블 하고 초기에 그 카드채 위기 그게 심각하게 왔어요 처음에. 그거는 저 김대중 대통령 시기에 IMF 외환 위기 이후에 김대중 정부가 만든 거예요. 예, 골짜기에 빠진 경제를 어떻게든 살려내기 위해서 저렇게 5%의 성장을 하기 위해서 했던 이제 신용카드 남발 정책의 효과가 다음 정부로 넘어갔던 거거든요. 그게 이제 그렇게 됐던 거고 이명박 대통령이 이제 미국발 금융위기를 수습할 때 큰 버팀목이 됐던 거는 한국이 거품이 적었어요. 그때 참여정부 막바지에 LTV 그 덕도 있다는 얘기죠. 예, LTV, DTI 이런 부동산 규제를 엄청나게 하고 금융 규제를 하고 해가지고 미리 버블을 많이 이제 꺼트려 놨어요. 거기다가 외환보유고는 3천억 달러 이상 쌓아놨죠. 네. 아니 뭐 그래서 다 잘했다는 뜻이 아니에요. 그냥 그렇게 말을 하는 거죠. 그리고 이제 그 제가 이제 추세선을 이렇게 보시면 대개 1995년도 이후로 지금까지 한국 경제의 성장률, 이제 성장률과 잠재 성장률 추산치 이것들을 보면 연평균 0.26%씩 낮아져요. 이렇게 지속적으로 낮아지는 데는 이 경제학자들은 그걸 또 분석을 다 해놨더라고요. 그 이유가 무엇인지에 대해서 인구 변수, 뭐 기술 혁신 속도, 뭐 등등 해갖고 다 이게 뭐 분석은 다 돼 있어요. 이제 전문가들은 다 알죠. 그러니까 우리가 이제 경제학을 좀 공부한 사람들은 되게 0.25% 내외로 해마다 잠재 성장률이 내려가고 있다 우리가 이 점을 알고 있고요.
그리고 이 실제적인 이제 경제 성장률이 거기에 수렴한다. 아까 박 교수님 말씀하신 수렴한다는 건 그 뜻이에요. 그 뜻이고 그래서 이런 추세선하고 그다음에 그 전 정부와 해당 정부 그러니까 그 어떤 정부에서 벌어진 경제적인 여러 현상의 원인이 그 정부에만 있는 것도 아니고 그죠. 네. 또 이 정부에서 한 일들의 후과가 그 정부에서 끝나는 것도 아니어서 되게 저 그래프는 네. 진보 정부가 들어섰던 보수 정부가 집권을 했건 간에 우리 경제의 실질 성장률은 저렇게 하락하는 추세로 몇십 년간 왔다. 그 점을 확인하는 게 저는 네. 더 필요한 일이 아닌가 그렇게 생각해요. 저도 동감해요. 그리고 그런 면에서 지금 우리가 이 얘기를 하는 것에 남는 교훈이 있다고 하면 네. 저런 식으로 정치와 경제를 평가하는 그 틀을 네. 우리가 지금이라도 벗어나야 돼요. 그렇죠. 네. 정권 기준으로 경제 성장을 하면 그랬으니까 어쨌다. 그렇게 하면 안 된다는 네네. 거죠. 그래서 이제 사실 허지모 작가님한테 질문을 드리기 위해서 아까 얘기를 시작한 건데, 그러니까 한 정권이 어떤 또 경제적인 환경을 물려주냐에 따라서 성장률 달라지고 뭐 평가가 달라지듯이 아마 역사 속에서도 뭐 우리는 지금 5년 단위로 평가를 하지만, 그렇죠? 그렇죠. 역사 속에서도 그러진 않았던 것 같아요. 어떤 기준들이 있었나요? 그 질문 네. 앞에 저도 이렇게 듣다 보니 네. 참 저 정권에 대한 얘기를 좀 해보고 싶은데요. 네. 짧은 역사지만 저는 그 역사 경제라는 것이 아까도 말씀하셨겠지만 전부 다 자기 하고자 하는 대로 되는 게 아니고 운이 굉장히 많이 작용을 하죠. 예, 그 청나라 말기에 그렇게 잘 나가던 청나라가 총칼 들고 서구에서 쳐들어올지 어떻게 알았겠습니까? 그래서 저는 비록 몇십 년밖에 되지 않지만 이 정권별로 업적을 볼 때는 이 정권이 의도했던 바가 뭔지 정말 결과는 차치하고서라도 과연 이 정책을 왜 했는지 정말 사리 사욕을 배제하고 했는지에 관한 그런 걸 좀 먼저 많이 좀 평가를 할 필요가 있다고 봅니다. 네. 그래서 제가 보기에는 저 정권들 중에 전 제일 좀 낙제점을 주고 싶은 것이 이 역사를 하는 입장에서는 MB 정권이에요. 죄송합니다. 아니, 뭐 저한테 죄송할 게 어딨어요. 그게 왜 그러냐면 잘한 점도 많다고 생각을 해요. 그런데 정책 기조가 제가 봤을 때는 민주주의가 발전해오는 과정, 그다음에 자본주의가 발전해오는 과정에서 좀 역행하지 않았나 이런 생각이 듭니다. 뭐 예를 들면 토목공사로서 뭔가를 일으키겠다고 하는 거라든가 아니면 자본주의라고는 표현을 하지만 실제로 자본주의가 자유시장 경제를 좀 나쁘게 표현한 좀 그런 말이거든요. 자유시장 경제 부작용을 이야기할 때 자본주의라고 이야기를 하는 거죠. 그런데 그 자본주의가 실체가 뭐냐? 실제로는 대기업입니다. 네. 대기업이나 아니면 외국에서 온 그런 다국적 기업들을 이야기하는데 이 사람들한테 더 많은 이권을 주고 좀 기회를 더 많이 줬다라는 것은 실제로 자본주의가 민주주의를 굉장히 좀 저해하는 요소로서 작용하는 시점에서 네. 굉장히 결정적이었다. 그래서 그런 측면에서 봤을 때는 좀 잘한 점도 있고 못한 점도 분명히 있습니다. 전부 다 잘한 정권이 어디 있고 전부 다 못한 정권이 어디 있겠습니까? 네. 그런 점에서 좀 역사적인 흐름에서 좀 역행을 하지 않았나 하는 생각을 제가 뭐 거기에 했습니다. 대해서 뭐 일일이 반박하고 싶지는 않고 역사를 하시니까 좀 이렇게 그 역사라는 게 뭐예요? 비교의 관점을 갖는 게 제일 중요하잖아요. 우리가 비교에 의해서 아는 거잖아요. 이제 제가 왜 이런 말씀을 드리냐면 조금 아까 시장 경제를 얘기하면서 우리 오늘 주제인 민주주의하고도 관련이 되는데 시장 경제를 중시하고 대기업이든 기업의 어떤 그 시장에서의 중심성을 중요시하면 그게 자본주의입니까? 네. 그게 자본주의고 그거는 그 도덕적인 평가의 잣대로 보면 안 돼요. 제가 이제 사회민주주의 국가들 보통 얘기하는 그러니까 이제 북유럽이나 그 서유럽의 사회민주주의 국가들이 시장의 자유도라고 하는 측면에서 보면 대한민국보다 훨씬 자유도가 높습니다. 네? 그러니까 시장은 시장답게 시장의 활력으로 그들의 자율성에 의해서 굴러가도록 하는 것이죠. 그게 뭐냐? 정부 정책의 입장에서 보면 기업에 가능한 한 많이 간섭하지 않고 규제를 많이 하지 않고 그들이 뛰어놀 수 있도록 하고 다만 거기서 생기는 불공정의 문제나 또는 거기서 과잉된 그런 문제 또 그런 것들을 정부가 전체적으로 관리하는 역할만 하기 때문에
저들 나라가 한편으로는 시장 경제도 하면서 그리고 복지도 하는 거예요. 근데 우리나라에서는 지금 어떻게 이해가 되느냐면 마치 시장을 중시하고 시장 경제를 강조하면은 그것이 무슨 가진 자들을 위한 것이고 기업을 위한 것이고 그게 무슨 뭐 불평등을 조장하는 것이고 이렇게 이해하는 단순 논리가 참 위험하다는 거예요. 저는 박 교수님의 말씀이야말로 좀 더 단순하게 말씀하신 게 아닌가 이런 생각이 들거든요. 예, 자유시장 경제라는 것이 사실은 그 무제한급 싸움이 아니라고 저는 생각을 하는데 아마 제가 좀 지적한 것은 그런 체급의 제한을 두지 않고 막 붙인 싸움이 아닌가 하는 그런 생각이 들어서 저는 그런 말씀을 드렸던 겁니다. 그게 이제 체급 구분 없이 무제한 경쟁을 붙이는 거를 이제 신자유주의라 그래요. 보통. 네. 네. 예, 그 경쟁이 최고고 경쟁을 붙이면 좋은 결과가 나올 것이라는 믿음을 가지고 하는 건데요. 제가 뭐 그 박 교수님 말씀에 뭐 일리가 있다고 생각해요. 정부가 너무 그 시장에서 이루어지는 여러 과정에 어떤 목표를 가지고 시장의 원활한 어떤 기능을 저해하는 정책 수단을 가지고 개입하는 거는 일반적으로 좋지 않다는 생각을 저도 해요. 그런데 아까 이제 서유럽이나 북유럽 국가하고 비교하면서 우리가 더 국가가 시장을 장악하려고 한다는 말씀을 하셨잖아요. 저는 이 이야기는 사실은 좀 현실과 맞지 않지 않느냐 생각해요. 우선 단적인 예를 이제 통계를 보면 지금 서유럽이나 북유럽 국가 중에 영국 빼고요. 영국 한 군데만 빼고 나서 전체 국민 총생산 중에서 국가 부문의 비중 그게 우리나라보다 낮은 나라가 있습니까? 그거는 그러니까 제가 드리는 예, 말씀은 예. 이런 거예요. 그러니까 지금 제가 좀 문재인 지표를 정부가 먼저 말씀. 지금 이제 이건 노무현 정부 때도 똑같이 들었던 얘기예요. 문재인 정부 들어와서 사회주의 좌파 정책을 하고 있다. 뭐 시장을 죽이고 있다. 무슨 시장 경제에 반하고 시장을 침해하고 있다. 뭐 이런 주장 큰 정부 하려고 한다. 뭐 국가 부채로 나라가 망할 거다. 심지어 이미 나라가 망했다 이렇게 주장을 해요. 그러니까 이 주장에 대해서 박 교수님은 어떻게 평가하시는지 참 궁금하기도 한데 이제 지금 하신 말씀을 들으면서 이렇게 생각하는 거는 우리는 국가의 역할이 되게 적은 나라예요. 경제에 관해서 보면 저는 그렇게 봐요. 모든 데이터를 볼 때 보통 일반적으로 그 자유시장 경제 혹은 뭐 자본주의 어떻게 말을 하든 경제 수준이 높은 서유럽과 북유럽의 나라들은 심한 경우에는 국가 부분이 50%가 넘고요. 그리고 적은 나라들이 40%가 넘어요. 요즘 유럽 대륙에서 제일 잘 나가는 독일의 경우에 거의 반 넘거든요, 국가 부문이. 아니 그 국가 부문의 기준을 뭘 갖고 얘기를 하는 국가 거예요? 국가 부문이- 예산이 전체 GDP의 아니요. 50% 이상이라고요? 퍼블릭 섹터. 그럼 뭘? 그러니까 공적 부문이요. 그러니까 무슨 소리냐면 조세를 걸어서 재정 지출을 하고 사회보험료를 걷어서 연금을 지급하고 이제 의료비를 부담해주고 그 고용보험료를 자, 걸어서 고용보험을 지급하고 이거 다 포함하고요. 그다음에 공기업, 국가 소유 기업의 생산량 이 모든 것들 공적 부문을 다 합치면요. 독일의 경우에는 많았을 때는 55%까지 갔고요. 지금도 50% 넘습니다. 노르웨이, 핀란드는 더 하고요. 그러니까 제가 드리는 말씀은 이런 거예요. 제가 이제 정부가 무엇인가를 더 해보려고 하는 것들 중에는 그런 방식으로 안 하는 게 더 좋거나 또는 그건 안 했으면 더 좋겠어라고 하는 일이 있을 수 있어요. 그러나 마치 현재 한국 정부가 무슨 나라를 베네수엘라 꼴로 몰고 가는 이런 식의 어마어마한 그런 말도 안 되는 정책을 써서 시장을 옥죄고 있는 듯한 느낌을 주는 이런 것은 저는 그렇게 이거는 설명하지 판타지다. 않고요. 저는 그렇게 생각해요. 그 말씀하신 건 아니지. 그래, 저는 제가 그렇게 들었어요. 그렇게 설명한 거 전혀 아니고요. 그러면. 자, 제가 하나 설명드릴게요. 제가 말씀드린 그 지표는 헤리티지 재단이 매해 조세, 금융, 노동 등등등 해갖고 모든 그거를 지표를 종합해서 경제 자유도 지표 순위를 매겨요. 거기 보면 북유럽 국가들이나 서유럽 국가들이 전부 세계 20위권 안에 들어가 있습니다. 심지어 덴마크 같은 데는 세계 4위예요. 네, 스웨덴도 세계 10위권입니다. 우리나라가 27위, 28위를 왔다 갔다 해요. 그 얘기는 지금 뭐 국가가 얼마나 예산을 쓰느냐,
또는 복지 지출이 서구는 많기 때문에 국가 부분이 크죠. 그런데 그런 차원이 아니라 시장에 국가가 얼마나 관여를 하고 또 그 규제의 틀이라든지 다른 여러 가지 법적인 제도적인 틀을 통해서 시장을 관여를 하느냐 그걸 보여주는 거거든요. 하나의 예를 들면 스웨덴 같은 경우 독일도 마찬가지인데 기업을 상속하면 상속세가 없잖아요. 그러니까 조세가 아까 말씀을 하셨는데 조세 제도도 중요한 경제 자유를 평가하는 것 중에 하나죠. 저는 우리가 민주주의를 통해서 그런 경제적인 부를 얻고 성장을 얻은 거를 분배를 정의의 관점에서 더 많이 해야 된다. 그 논리에 반대하지 않습니다. 여기서 이제 제가 좀 개념적으로 좀 말씀을 드리고 싶은 게 있는데 뭐냐면요. 큰 그림으로 말하면 현대 경제는 를 운영하는 그 두 가지 주체가 있어요. 하나는 국가가 있고 하나는 시장이 있는 거예요. 이 국가가 그러면은 경제에 어떤 그 역할을 하느냐에 크게 보면 또 둘로 나눠요. 하나는 그 나라가 생산하는 자원의 얼마만큼 자기가 차지를 해서 운영하는 데 차지를 하느냐. 그게 하나 있고 그게 이제 소위 조세 부담률 뭐 이런 식으로 가는 게 있고 또 한편으로는 규제를 통해서 행위 자체에 대해서 그 말하자면 간섭을 하는 게 있는 거예요. 박 교수님 말씀은 주로 어느 쪽을 말씀을 드리면 두 번째 행동을 하는 데에 대한 규제는 한국이 굉장히 강한 나라이고 지금 유 이사장 말씀하신 것은 자원을 차지하는 비중에서는 우리나라가 굉장히 낮은 나라다. 이 두 가지가 사실은 상충하는 얘기가 아니라는 것이 왜냐하면 한국은 자원을 차지하는 비중, 가져가는 비중은 굉장히 낮은 것에 비해서 실제적인 운영에 대한 규제는 굉장히 강한 나라예요. 그렇기 때문에 이 두 분의 얘기가 약간 엇갈리는 것처럼 들릴 수 있다. 좀 복잡한가요? 그죠, 좀 복잡하죠. 네. 그러니까 가져가는 돈은 네. 작은데 나머지 부분에 대한 행동 규제는 상당히 제가 강한 하나만 나라다. 더 말씀드리면 이제 우리 주제하고 관련해서 시장의 논리하고 네. 민주주의의 논리라고 하는 것은 이건 일치하는 게 아닙니다. 그렇죠. 모순을 일으켜요. 시장은 불평등을 이용해서 평등을 이루어가는 과정이에요. 예를 들어서 애플이 또는 삼성전자가 어떤 혁신적인 스마트폰을 만들었다. 그 스마트폰을 통해서 엄청난 돈을 벌잖아요. 대신 그 스마트폰을 만든 그 혁신의 결과가 그냥 있는 게 아니라 그걸 따라가려고 하는 수많은 추종자들을 낳고 그들이 또 경쟁하면서 따라가고 또 그 스마트폰의 편익을 온 그 국민들이 누리고 이렇게 하면서 그 평등이 확산되어 간다고요. 처음에는 소수만이 갖고 있던 스마트폰을 그 성장과 함께 또 그런 어떤 혁신의 성과가 확산됨과 함께 모든 사람이 공유할 수 있게 되는 거예요. 그러니까 시장은 불평등을 이용해서 평등을 이루어가는 과정이에요. 대신 민주주의라고 하는 거는 이거는 기본적으로 다수의 논리고 그 자체로 인민의 논리잖아요. 많은 사람들의 그 의견을 반영하고 많은 사람들이 뜻대로 운영하기를 원하는 거기 때문에 민주주의는 그 자체가 토크빌이 얘기했듯이 평등의 에토스입니다. 그러니까 민주주의라고 하는 것은 처음부터 사람들이 다 동등한 권리를 갖고 동등한 이익을 갖기를 원하고 동등한 수준의 어떤 결과적 이 평등을 원하는 거예요. 그러니까 여기에서 민주주의 논리하고 시장의 논리는 부딪히게 돼 있어요. 그런데 이 시장의 논리를 민주주의 논리가 너무 과도하게 네. 하지 못하도록 하는 그 중재 기능을 사실은 국가가 해줘야 국가의 되는 거예요. 역할이다. 네. 그런데 그 국가가 그런 역할을 안 하고 한쪽만을 보게 되면 네. 이게 시장이 때로는 네, 네. 옥죄일 수 있고 거꾸로 너무 지금 아까 얘기했듯이 시장의 논리만 해서 민주주의 논리를 무시하면 분배 또는 정의 문제가 상대적으로 소홀히 될 수 있죠. 네, 네. 이 균형을 맞추는 네. 문제가 사실은 이 정치와 경제의 그 상호관계에서는 제일 중요한 문제예요. 그 양립을 이루도록 하는 조정을 하는 게 바로 정치다라고 말씀을 하시는 건데, 근데 사실 지금 아까 좀 듣고 싶은 얘기가 있어서 그리 와서 그 이제 우리가 임기 5년 내 어떤 정치, 그 경제를 자꾸 우리가 성적표를 매기려고 판단을 하잖아요. 근데 역사 속에서도 좀 거슬러 가서도 좀 이거를 조금 더 길게 보자는 어떤 그런 선임들의 말씀이 있지 않았을까? 좀 그 부분 좀 설명해 주세요. 요즘 네. 얘기를 하니까 제가 좀 할 말이 없었는데 내가 옛날 얘기 굳이 예전 걸 얘기를 좀 끄집어내자면 그 2,400년 전, 500년 전에 그 와신 상담으로 유명한 그 구천 있지 않습니까? 구천, 네. 그 참모 법녀가 구천한테 하는 말이 있어요. 10년 교훈, 10년 생취. 10년 동안 교훈을 받아서 10년 동안 온 나라를 쏟아부어서 그러니까 민생 온 합치가 되어서 나라를 키워야지만 복수할 수 있다고. 예, 그랬더니
월나라가 커져가지고 네. 이렇게 복수를 했죠. 사실은 뭔가 당대에 되는 일은 굉장히 없습니다. 예나 지금이나 경제는 굉장히 오래 걸려요. 알렉산드로스가 있으려면 필리포스가 있어야 됐고 문경지치가 있어야지만 한무제가 있었던 거고 앙리 4세가 있어야지만 루이 14세가 있었던 거거든요. 누군가는 뿌리면 누군가는 걷습니다. 네. 근데 이 세 왕들은 또 호라당 다 써버려가지고 나라가 거의 또 뭐 망했죠, 거의. 네. 예, 그래서 누군가는 또 긁어서 쓰면 네. 또 누군가는 또 손해를 보는 것이 이 경제인데 요즘은 굉장히 단기 정권이란 얘기죠. 네. 그래서 뭔가 당대에 뭔가 돋보이려고 네. 하는 위정자가 가장 위험한 위정자일 수도 있습니다. 네네. 그래서 요즘에 경제는 정권과 정권이 굉장히 서로 큰 그림을 나누어서 그려야 되는 거죠. 그렇죠. 그러니까 세 분 말씀을 제가 막 뒤섞어 가지고 네. 얘기를 하나 하고 싶어요. 들으면서 옛날에는 왕이 한 번 되면 건강하면 60년씩도 통치했어요. 예, 맞습니다. 예, 그 뭐 강희제는 61년 했죠. 루이 14세도 예. 거의 60년 했잖아요. 예, 50년 했습니다. 예, 그랬는데 지금은 그렇게 할 수가 없어요. 기본적으로. 그러니까 그 근대 민주주의가 뿌리를 내기 이전의 봉건 시대나 혹은 고대의 왕들이 수십 년간 집권하면서 자기 하고 싶은 일을 차근차근 하던 시대하고 지금하고는 비교가 불가능해요. 네. 누가 그렇게 넓은 시야, 긴 시야를 가지고 일을 5년 동안 하면 좋겠지만 우리나라 같으면 현실적으로 기대하기는 좀 어려워요, 그죠? 그다음에 우리나라가 그 국가가 차지하는 몫은 적은데 행동에 대한 규제는 강한 나라라고 그러셨잖아요. 이게 왜 그렇게 됐을까? 왜 그렇게 됐을까? 그리고 그렇게 행동에 대한 규제를 막 하니까 이제 뭐 이게 시장 메커니즘을 저해하는 거다, 반시장적이다 이런 비난이 나오죠. 또 한편에서는 지금 특히 야당에서 박 교수님이 민주주의하고 시장 경제가 불일치한다고 그랬어요. 원리적으로. 이 세 가지 말씀을 조합해 보면 네. 우리나라가 왜 이런지를 제가 지금 들으면서 아 그래서 이렇구나. 지금 깨달으신 거예요. 예. 예. 우선 이 자유시장 경제 또는 자본주의라는 것은 1원 1표죠. 1원 1표. 이런 일표. 네. 내가 가진 자본만큼 예, 시장에서는 영향력을 돈 행사할 수 많은 있는 사람이 수요로 나타날 수 있기 때문에 돈 많은 사람이 원하는 물건은 시장에 다 나와요. 네네. 그러나 돈이 없는 사람이 간절히 원하는 것은 시장에 아예 안 나타나는 경우가 되게 많아요. 그렇죠? 근데 민주주의는 1인 1표잖아요. 그 저는 여기서 우리나라가 왜 이렇게 되는지를 알 수 있다고 생각을 하는데요. 그 시장에 내버려 두면 네. 말씀하신 것처럼 격차가 나게 돼 있습니다. 시장 메커니즘이라는 것은 정의의 실현에 아무 관심도 없고 정의를 실현하지도 않아요. 그래서 그 분배 지표를 보면 우리 자료에 있었는데 한국이 분배 지표가 진위 계수를 보면 가처분 소득 진위 계수요. 그러니까 그게 실제 민간 가게에서 쓸 수 있는 돈, 네네. 그 진위 계수를 세금 후에, 기준으로 세금 보면 후에. 좀 안 좋은 쪽에 속해요, 우리나라가. OECD 국가 중에서. 근데 시장 진위 계수 있잖아요. 시장 진위 계수. 그러니까 국가가 개입하기 전에 네. 아, 시장 그건 좋아요. 거래를 통해서 만들어져 있는 진위 계수를 보면 네. 우리보다 진위 계수가 낮은 나라. 그러니까 진위 계수가 높을수록 불평등이 심한 거거든요. 네. 1이 되면 한 사람이 다 가지는 다 거고요. 가지죠. 제로가 되면 완전 똑같은 평등, 거예요. 네. 근데 되게 우리가 0.35 내외 이렇게 지금 가처분 소득 진위 계수가 나와 있는데 우리보다 가처분 소득 진위 계수가 낮은 그러니까 실제로 국민들이 더 골고루 잘 사는 그런 나라들의 시장 진위 계수를 보면 대부분이 우리나라보다 높아요. 네. 더 불평등하다. 예. 그 시장은 되게 불평등해요. 자유도가 높아요. 그죠? 내버려 두는 거예요. 많이 버는 사람 많이 벌고 못 버는 사람 못 벌게. 그러면 가처분 소득 진위계에서는 왜 그러면 그렇게 계속 우리보다 훨씬 좋으냐 하면 세금을 제대로 걷어요. 그리고 돈이 없기 때문에 자기의 요구를 시장 수요로 표출하지 못하는 시민들을 위해서 그 돈을 팍팍 써요. 그러니까 가난한 시민들도 살게 해주니까 부자들이 잘 나가는 거에 대해서 별로 반감을 안 가져요. 그 문제는 이 얘기를 제가 너무 길게 했는데 아니, 좋은 지적이에요. 지금 현 정부나 또는 이 진보 쪽에서는 그 모델로 가고 싶은 거예요. 시장 자유도를 높이는 거 하고 네네. 시장 자유도를 높이려면 국가가 제 역할을 해야 된다. 그러니 국가가 제 역할을 할 수 있도록 좀 도와주라. 근데 이게 힘들어.
막 반대하고 막 난리예요. 막 모든 경제신문들이 다 막 반시장주의라 그러고 밀려. 네. 밀리니까 어쩔 수 없이 시장 소득이 좀 벌어지는 걸 막기 위해서 시장에 개입을 할 수밖에 없는 거예요. 이게 민주주의 때문에 그래요. 왕이면 네. 내가 50년 집권할 건데 나 건강하니까 다 모여봐. 그래갖고 야, 너 세금 더 내. 그리고 야, 니들은 이 사람 돈 좀 많이 벌어도 뭐라 하지 마. 이렇게 타협을 할 수가 있을 텐데 안 돼요. 안 되니까 지금 진보 쪽은 이번 총선에도 공약이 그렇게 나올 텐데 계속해서 국가가 행동을 간섭하는 건 걸 줄이고 싶다면 국가의 일을 키우자는 쪽으로 가는 거고요. 네. 지금 자유한국당을 비롯한 보수 야당에서는 그거 자체를 반대해요. 그러니까 지금 우리가 이 주 박사님 말씀하신 것처럼 지금처럼 정부가 일일이 막 개입을 해서 뭔가를 정의를 실현하려고 노력하는 그러나 국가가 하는 일은 적은 이 시스템하고 네. 그다음에 국가가 하는 일을 제대로 할 수 있게끔 제대로 세금도 걷고 다 하고 그 대신에 마음대로 할 수 있게 좀 내버려두는 이 시스템하고 어느 게 좋냐에 대한 논쟁이 필요하고요. 네. 그거를 민주주의 원리에 의해서 선택해 줘야 된다고 봐요, 저는. 뭐 말씀하실 거 있으세요? 네. 뭐 너무 길게 먼저, 말했죠. 먼저. 아니 근데 아니요. 네. 말- 제가 말씀하셔도 막 돼요. 그런 생각이 들어서 저희들은 찍게 다시러 왔으니까. 왜 아니 그러세요? 무슨 말씀을? 네, 말씀. 네. 아니 그러니까 아니, 말씀드리면. 굉장히 그 흥미로운 주제고 지금 이 지점에서 보면은 사실은 생각의 60~70%는 저는 동일한 공감대 위에 있다고 생각합니다. 근데 이제 조금 달라지는 지점들이 있죠. 그건 뭐냐면 정부의 역할에 관한 것이에요. 정부라는 게 기본적으로 세 가지 역할을 갖고 있어요. 일단 경비원 역할이 있어요. 네. 국민들 안전을 지켜주는. 그 다음에 유모로서의 역할이 있어요. 아이를 돌보는 유모와 같은. 그러니까 국가라고 하는 게 기본적으로 국민들의 삶을 허용하는 최대한의 단위니까 그 삶이 안전하고 일단 기본적인 삶의 조건을 갖도록 만들어줘야 되는 거죠. 그리고 그 다음에 상인의 역할이 있어요. 왜냐하면 먹여 살리려면 돈을 벌어야 되는데 그 돈을 벌도록 하게 하는 그런 역할을 해줘야 된다. 그러니까 진취적인 상인도 돼야 되고 아주 따뜻한 보모도 돼야 되고 그리고 이 힘센 경비원도 돼야 된다. 그러니까 이 세 가지 역할을 잘하는 정부를 저는 유능한 정부라고 봅니다. 그러니까 과거의 그 정부 역할에 대한 이 논쟁은 주로 큰 정부냐 작은 정부냐. 그래서 이게 큰 정부를 해야 사실은 세금을 좀 더 많이 걷어서 복지를 이룰 수 있고 그게 꼭 틀린 게 아니에요. 그리고 아무리 보수가 작은 정부를 주장한다 하더라도 역사적으로 작은 정부가 된 적이 없습니다. 20세기, 21세기 내내 정부의 크기는 아까 말씀하신 대로 커졌어요. 문제는 그 정부의 크기가 커지고 예산의 그 크기가 커지고 그리고 거기에 따른 지출이 커지는 것에 대한 사회적 합의를 어떻게 이루느냐 하는 문제예요. 그게 이제 민주주의인데 그 민주주의도 어떤 한쪽이 일방적으로 그게 뭐 보수가 잡았다 그래서 보수가 가고 진보가 갔다고 가는 게 아니라 북유럽이나 서유럽에서 그 부분의 민주주의가 굉장히 강한 그러니까 이 복지가 강한 이유는 어떤 사회민주당이나 뭐 이렇게 좌파 정당들이 그런 정책을 써서가 아니라 좌파 정당이 집권했든 우파 정당이 집권했든 굉장히 폭넓은 정치적 합의를 이루어서 그런 것들을 그게 단순한 정치적 합의에 끝나지 않고 국민적 합의를 통해서 간 거예요. 그러니까 덴마크를 가보면 사람들이 세금을 내는 데 대해서 전혀 개의치 않고 네네. 그 많은 세금을 부담할 자세가 돼 있는 거예요. 네. 물론 뭐 사람마다 좀 편차는 있겠지만 폭넓은 거기에 대한 사회적 합의가 있는 거죠. 그게 민주주의의 기능이고 특히 정부의 정치적 기능이라고 저는 생각합니다.